สบายดียามเช้าพี่น้องเอ้ย สบายดีเบิดสุผู้สุคนเนาะ เบิ่งดูมันมืด ฝนตกเมื่อคืนนี่ ตกอีกแล้ว เบิ่งสภาพฝนตก ดินยังแห้งอยู่ บ่ฮู้ว่าจักตกแบบใด บ่เคยว่าสิแฮง ตกอยู่คู่มื้อ พายุเข้าทางเขตอื่นน่ะนะ น้ำท่วมที่อยู่แหละ ทางบ้านเฮาน่ะยังอยากให้มันท่วมอยู่ มันสิท่วมแนวใด อยากลองเบิ่งอยู่น้ำท่วมนะ ตื่นมาสูบน้ำสิดำนาพี่น้องเอ้ย มันบ่สูบก็บ่ได้ดำ จำเป็นต้องสูบ บ่สูบไปแล้วโลดแล้ว ตื่นแต่ 5 โมง ไปแล่นหั้นแล่นนี่ น้ำมันก็แล่นจากกระดับอีกละ มันสิรอดอยู่บ่น้อ กะกับผู้น้องอยู่นู่นเนาะ ตื่นมาแต่เช้า ครึ้มเด้ เบิ่งดูมันครึ้มนะ เป็นทรายอยู่ ตกจะแลดจะแลดมาแล้วก็เบิด ตกจะแลดจะแลดมาแล้วก็เบิด สูบน้ำก็ตายจ่อยพี่น้องเอ้ย แล้วก็ไปติดจักรคราวเดียวดับลงตาย บ่ได้หยังเลย กะเต็มที่อยู่ ถ่ายเสีย 300 พี่น้องเอ้ย จักรก็ได้ ตื่นแต่ 5 โมง ไปถ่ายก็สวยคือเก่า 7 โมงคือเก่า ตื่นมาสิมาดำนาแต่เช้า เดี๋ยวมาไถมาขาด แฮงก็สวย นกกังแกมาลงกินข้าว เขามายืนเบิ่ง หลายเลยหรอ ตื่นมาแต่เช้าก็บ่ได้เวียกแต่เช้า ได้เวียกสวยคือเก่า ตายง่ายตายดาย จักรก็ได้ใส่มาเท่าใด สูบน้ำมาจนเมื่อย บัดสิตายมาตายตอนพร้าว โซลาร์เซลล์ก็เริ่มไหลแล้ว ตื่นแต่ยังมืดๆ 7 โมงก็เริ่มไหลแล้ว 6 โมงปลาย เร่งเครื่องไปเร่งเครื่องแล้วบาดนี้ บ่ทัน กล้ากับผู้เนาะ พี่ป้าลุง เปิดภาพมาก็เห็นพ่อดาวไถนาเลยจ้ะป้าลุง สวยแหละ สวยเติบแล้ว บ่ได้ดำนา สวยแฮงมื้อนี้ สวยแฮงกว่าทุกมื้อ กล้าคือนาหว่านเลย ตัวกล้าข้าวเจ้าคือนาหว่านเนาะป้าลุง นี่กล้าข้าวเจ้าคือนาหว่าน นี่ก็งามอยู่แล้วจ้ะป้าลุง คุยคือท้องใหญ่แท้ พอแล้วจ้าป้าลุง พ้อกันคลิปหน้าเด้อจ้าป้าลุง บ๊ายบาย จุ๊บจุ๊บ จน 18 โมงเขาก็ได้ไฮ่หนึ่ง แม่ก็ได้ดำแล้วแหละป่านนี้ กันจักรบ่มีปัญหา จักรเขามีปัญหาพี่น้องเอ้ย ยังเร่งสูบน้ำอยู่ตอนนี้ ไปยิงป่าลุง ดำนา ดำนา บ่ บี้เขาแตก เขาจะเอาบี้มาเปลี่ยนป้าวันนี้ทง ก็ตามซอยใหญ่ บ่แล้วมันแตกแต่มื้อนะพุ่นละ เขาสิดำแล้วค่ะ เอาปุ๋ยไปใส่ น้ำมันก็ไหล เจาะๆ มันบ่มีเงิน บ่มีแดด หนองนี้ก็เกือบแห้งหมดแหละ พ้อกันใหม่พี่น้อง ขอบคุณหลายๆ ที่เข้ามารับชม เหื่อหลายที่ เราว่าตื่นแต่เช้ายังส่ำนี้ ยังได้ดำสวยคือเก่า มื้อหน้าสิตื่นสวยๆ เอาดอกคันแนวนี้